ด พี่น้องครับ พ้อเห็ดปวก จากคันฮั้วหน้าบ้านไปฮอดหลังบ้านน่ะ ความยาวเกือบ 100 เมตร คันฮั้วน่ะ 100 เมตร แต่เห็ดก็บ่ได้เกิดหลายปานนั้นดอก เพิ่นว่าแกงหอยอย่าเฮ็ดเผ็ด แกงเห็ดอย่าเฮ็ดเค็ม มื้อนี้ก็เคลียร์หาซั่นว่าเนาะ แนวสิกินแลงวันต่อไป เห็ดปวก นี่บ่แม่นเห็ดปวกไก่น้อยเด้ เห็ดปวกไก่ใหญ่ เห็ดปวกไก่โจน มันก็เป็นอาหารป่าเนาะ เวลาเฮามาพ้อเห็ดนี่มันก็เป็นตาสะออนหั้นนะ เกิดปีละเทื่อ ก็ได้สิได้มาเก็บ เกิดอยู่หน้าบ้านเป็นแปนนี่เด้เดี๋ยวนี้นะครับ เกิดหลายหลาย อันลางเทื่อบักจกโศกเอาโศกเอา ได้ผู้ละสองกระสอบปุ๋ยพุ้นนี่เดี๋ยวนี้ กะต่ามาเก็บใส่ซะก่อน เสียมน้อยๆ มาแซะมาเซาะออก โอ้ย ข้อยละสับ ขามันกุน ขาจ่งไว้อีกเคิ่งหนึ่งอยู่ในขี้ดินไว้ให้มันเกิด แม่นว่าเฮ็ดเสี้ยมัน มันออกไป โอ้ย กล้องก็เอามาใกล้แล้วก็สิทังตานะครับ นี่ก็ค่อยแกะ ค่อยแงะ ค่อยเล็มเอาเทื่อละดอก เทื่อละดอกนะครับ โอ้ย สิได้กินนำเขาเจ้าอยู่ดอก ซุเทื่อไปเก็บเห็ดอยู่เทิงดอยเทิงภูนี่ เก็บได้แต่เห็ดตายเบี้ย มาเก็บอยู่นี่ ไคแน่ อยู่หน้าบ้านหม่องนั่งเลย มันว่าหน้าบ้านเลย จะฮีดนี่ล่ะนะ เก็บไปเก็บมาก็ โอ้ เก็บบ่ไหว ให้แม่ใหญ่ลาวมาเก็บซ่อย ก็คีนเอา คีนเอา ดอกน้อยดอกใหญ่ ดอกบ่ทันจุ่ม เอาเบิดแหล้ว นี่ขนาดเก็บแค่ส่วนหนึ่งเด้นี่ คันอ้อมรีสอร์ทนี่ประมาณ ไว้ สี่รถดัมพุ้นแหล้ว ได้เอิ้นรถพ่วง 18 ล้อมาสองคันพุ้นแหล้ว ก็จั่งสิพอ บักเสียมน้อยผู้ละดวงเนาะ โอ้ย เกิดเป็นพื้นเป็นพื้นอยู่ กินเบิดบ่เนาะมื้อนี้เนาะ ย้านได้สะถิ่มข้างทางอยู่เด้อ มันหลายหลายนั่นนะ ผู้ใดอยากพี่น้องป้องปายครับ ไปซื้อเอาอยู่ตลาด อยู่นี่ข้อยแกงกินเบิดแล้ว ก่อนสิแกงก็ล้าง ขูดขาขูดแข้งมันออก มันเถาะไป ก็จั่งสิไปแกงไปหมกไปเฮ็ดกิน